ఆకాశం, చందమామ, అరే అది ఆ పాట సిద్ధార్థ్ మూవీ అలా చంద్రులో ఉండే కుందేలు కిందికి వచ్చింది. నేను క్యూట్గా అనేది కుందేలా? నేను క్యూట్గా కుందేలు క్యూట్నెస్ ని తీసేసావా? అది చాలా క్యూట్ గా నువ్వు ఫీల్ అవుతున్నావా? చెయ్యి, కొంచెం చెయ్యి, అత్తి చెయ్యి. కాదు, సమాంత వాళ్ళ హస్బెండ్ పేరు చెయ్యి. ప్లీజ్ నేను వెళ్ళిపోవచ్చా ప్లీజ్? అంటే చాలా రోజుల తర్వాత దీన్ని కలిసేసరికి నాకు రెహమాన్ సార్. రెహమాన్ సార్. ఓకే, రెహమాన్ సార్. రెహమాన్ సార్. తాగిన వస్తుంది ఏంటి? Subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.